欢迎来到每天10分钟学习生活韩文，每天学生活韩文。本节目由 Zulu Transcribe ZULU 逐鹿赞助播出。开会、上课、出国听不清楚，逐鹿 App 帮你把对话及时转成文字，还能翻译多国语言，操作简单，马上就能用。现在就到 App Store 或 Google Play 搜寻逐鹿。好，节目开始。 안녕하세요. 혹시 오늘 밤에 무슨 일이 있었는지 아세요? 네, 천장에서 물이 계속 떨어졌어요. 혹시 그거랑 관련 있어요? 죄송해요. 어제 제 화장실에서 갑자기 누수가 시작됐어요. 아, 근데 그래서 우리 집에도 물이 새었군요. 집안이 거의 수도권이 될 뻔했어요. 정말 죄송합니다. 내일 아침에 바로 수리공을 부르려고 해요. 걱정하지 마세요. 저는 임시로 양동이로 받아뒀어요. 다행이네요. 혹시 불편하셨던 점 있으세요? 조금 시끄러운 소리가 들렸지만 오히려 빗소리 같아서 오해했어요. 오늘 저녁에는 노크 없이 갑자기 방문하지 않을게요. 어젯밤엔 너무 급해서요. 괜찮아요. 긴급 상황일 땐 뭐든 이해해요. 혹시 수도세가 많이 나오면 저한테 말씀하세요. 제가 책임질게요. 남의 일 같지 않네요. 저도 전에 비슷한 일을 겪었거든요. 그렇군요. 그럼 우리 둘 다 전문가가 됐네요. 다음엔 물고기가 집에 놀러오지 않길 바래요. 하하. 안녕하세요. 혹시 오늘 밤에 무슨 일이 있었는지 아세요? 안녕하세요. 혹시 오늘 밤에 무슨 일이 있었는지 아세요? 您好，请问您知道昨晚发生什么事吗？ 1. 事情 네, 천장에서 물이 계속 떨어졌어요. 혹시 그거랑 관련 있어요? 네, 천장에서 물이 계속 떨어졌어요. 혹시 그거랑 관련 있어요? 是的，天花板一直滴水，这和您的状况有关吗？ 천장, 天花板 죄송해요. 어제 제 화장실에서 갑자기 누수가 시작됐어요. 죄송해요. 어제 제 화장실에서 갑자기 누수가 시작됐어요. 很抱歉，昨天我的浴室突然开始漏水。누수, 漏水。 아, 근데 그래서 우리 집에도 물이 새었군요. 집안이 거의 수도권이 될 뻔했어요. 아, 근데 그래서 우리 집에도 물이 새었군요. 집안이 거의 수도권이 될 뻔했어요. 原来如此，难怪我家也开始漏水，我家差点变成水族馆了。수족관, 水族馆。 정말 죄송합니다. 내일 아침에 바로 수리공을 부르려고 해요. 정말 죄송합니다. 내일 아침에 바로 수리공을 부르려고 해요. 真的很抱歉，我打算明早请修理工来。수리공, 维修工人。 걱정하지 마세요. 저는 임시로 양동이로 받아뒀어요. 걱정하지 마세요. 저는 임시로 양동이로 받아뒀어요. 没关系，我用桶子暂时接水了。양동이, 水桶。 다행이네요. 혹시 불편하셨던 점 있으세요? 다행이네요. 혹시 불편하셨던 점 있으세요? 太好了，你有什么特别不方便的地方吗？ 불편하다, 不方便。 조금 시끄러운 소리가 들렸지만 오히려 빗소리 같아서 오해했어요. 조금 시끄러운 소리가 들렸지만 오히려 빗소리 같아서 오해했어요. 有一点吵，但我还以为是下雨的声音。 빗소리, 雨声。 오늘 저녁에는 노크 없이 갑자기 방문하지 않을게요. 어젯밤엔 너무 급해서요. 오늘 저녁에는 노크 없이 갑자기 방문하지 않을게요. 어젯밤엔 너무 급해서요. 今晚如果有事我会先敲门。昨晚真的太紧急了。 방문, 拜访。 괜찮아요. 긴급 상황일 땐 뭐든 이해해요. 괜찮아요. 긴급 상황일 땐 뭐든 이해해요. 没关系，遇到紧急状况，大家都能体谅。
긴급 상황, 紧急状况. 혹시 수도세가 많이 나오면 저한테 말씀하세요. 제가 책임질게요. 혹시 수도세가 많이 나오면 저한테 말씀하세요. 제가 책임질게요. 如果水费突然变多，也请告诉我，我会负责。수도세, 水费. 남의 일 같지 않네요. 저도 전에 비슷한 일을 겪었거든요. 남의 일 같지 않네요. 저도 전에 비슷한 일을 겪었거든요. 这情形我也遇过，不是别人的事。겪다, 经历. 그렇군요. 그럼 우리 둘 다 전문가가 됐네요. 그렇군요. 그럼 우리 둘 다 전문가가 됐네요. 原来那我们都算是专家了。전문가, 专家. 다음엔 물고기가 집에 놀러 오지 않길 바래요. 하하. 다음엔 물고기가 집에 놀러 오지 않길 바래요. 하하. 下次希望家里不会有鱼来玩. 하하. 물고기, 이. 안녕하세요. 혹시 오늘 밤에 무슨 일이 있었는지 아세요? 네, 천장에서 물이 계속 떨어졌어요. 혹시 그거랑 관련 있어요? 죄송해요. 어제 제 화장실에서 갑자기 누수가 시작됐어요. 아, 근데 그래서 우리 집에도 물이 새었군요. 집안이 거의 수도권이 될 뻔했어요. 정말 죄송합니다. 내일 아침에 바로 수리공을 부르려고 해요. 걱정하지 마세요. 저는 임시로 양동이로 받아뒀어요. 다행이네요. 혹시 불편하셨던 점 있으세요? 조금 시끄러운 소리가 들렸지만 오히려 빗소리 같아서 오해했어요. 오늘 저녁에는 노크 없이 갑자기 방문하지 않을게요. 어젯밤엔 너무 급해서요. 괜찮아요. 긴급 상황일 땐 뭐든 이해해요. 혹시 수도세가 많이 나오면 저한테 말씀하세요. 제가 책임질게요. 남의 일 같지 않네요. 저도 전에 비슷한 일을 겪었거든요. 그렇군요. 그럼 우리 둘 다 전문가가 됐네요. 다음엔 물고기가 집에 놀러 오지 않길 바래요. 하하. 1. 事情 천장, 天花板, 누수 漏水 수족관, 水族馆, 수리공 维修工人 양동이, 水桶, 불편하다 不方便 빗소리, 雨声 방문 拜访 긴급 상황, 紧急状况, 수도세 水费 겪다, 经历, 전문가 专家 물고기. 鱼感谢你今天的收听。如果喜欢我们的内容，请帮忙留5星好评并分享，就是对我们最大的支持。如果想看更多的内容，也可以上 YouTube 搜寻"每天学生活韩文"。